안녕하십니까? 오늘은 여러분께 마음의 속도를 조금 늦추고 함께 나누고 싶은 이야기를 들려드리고자 합니다. 이 이야기는 어느 깊은 산속의 고목들에 관한 기록입니다만 사실은 우리네 인생과 사랑, 그리고 사람 사이에 대한 아주 깊은 은유이기도 합니다. 천천히 제 목소리에 귀 기울여 주시면 고맙겠습니다. 1. 햇빛을 향한 전쟁, 평생의 원망. 어느 산 깊은 곳, 사방이 탁 트인 깎아지른 듯한 절벽 끝에 두 그루의 나무가 서 있었습니다. 아주 어릴 적 씨앗이 날아와 자리를 잡았을 때부터 나란히 자란 나무들이었습니다. 하지만 이 두 나무는 수십 년의 세월 동안 단 한 번도 서로를 다정하게 바라본 적이 없었습니다. 그들에게 세상은 평화로운 숲이 아니라 치열한 전쟁터였습니다. 하늘에서 쏟아지는 햇빛이라는 한정된 자원을 두고 싸우는 곳이었기 때문입니다. 조금이라도 더 많은 빛을 받아 잎을 틔우기 위해 그들은 서로의 가지를 비정하게 뻗었습니다. 어떻게든 상대의 머리 위를 덮어버리려 안간힘을 썼고 그늘을 만들어 상대를 말라 죽게 하려 애썼습니다. 바람이 불어 나뭇잎이 부딪힐 때면 그것은 다정한 속삭임이 아니었습니다. 그것은 날카로운 비명이자 저주였습니다. 네가 가지를 조금만 옆으로 굽히면 내가 더 잘 자랄 텐데 왜 하필 내 쪽으로 뻗어오는 거야? 무슨 소리야? 네가 내 햇빛을 가려서 내 밑동이 이렇게 비틀거리고 힘이 없는 거 안 보여? 평생을 그렇게 싸웠습니다. 상대가 시들어야 내가 산다고 굳게 믿었습니다. 옆에 있는 나무는 동반자가 아니었습니다. 나의 성장을 방해하고 내 앞길을 막는 거추장스럽고 지긋지긋한 장애물일 뿐이었습니다. 수십 년의 세월이 흐르는 동안 두 나무는 서로를 밀어내기 위해 각자의 방향으로 몸을 뒤틀었습니다. 증오와 원망으로 뒤틀린 그들의 몸통은 흉측하게 늙어갔습니다. 홀로 선 나무가 부러웠던 날들. 그러던 어느 평온한 날이었습니다. 절벽 아래 평평한 대지 위에 홀로 당당하게 선 거대한 느티나무 한 그루가 보였습니다. 그 나무는 주변에 가리는 것 하나 없이 하늘의 모든 햇빛을 독차지하고 있었습니다. 풍성한 가지는 사방으로 자유롭게 뻗어 있었고 그 모습은 마치 숲의 왕처럼 고고해 보였습니다. 절벽 끝에서 서로 부딪히며 살던 두 나무는 그 느티나무를 보며 늘 부러워하고 시기했습니다. 저 나무를 봐. 누구의 방해도 받지 않고 저렇게 혼자서 모든 빛을 누리고 있잖아. 얼마나 찬란하고 아름다워. 우리도 저랬어야 했는데 너라는 존재만 없었어도 내 인생은 훨씬 더 넓고 화려했을 거야. 너를 만난 게 내 인생의 한이다. 두 나무는 죽는 순간까지 서로를 원망할 기세로 나이를 먹어갔습니다. 겉으로는 굵은 껍질을 두른 당당한 고목이 되었지만 그 속은 원망과 질투, 그리고 혼자가 되고 싶다는 갈망으로 딱딱하게 굳어버렸습니다. 그런데 말입니다. 그들이 죽을 때까지 알지 못했던 사실이 하나 있었습니다. 비록 눈에 보이는 가지는 서로를 밀어내며 싸웠을지언정 비좁은 절벽 틈바구니에서 살아남으려 발버둥 치느라 땅속 깊은 곳의 뿌리들은 이미 서로 뒤엉켜 있었다는 사실입니다. 서로를 비껴갈 틈도 없이 살고자 하는 본능으로 칭칭 감겨 있었습니다. 3. 폭풍우 속에서 드러난 진실. 세월은 무심하게 흘러 두 나무의 등고비가 깊어질 무렵이었습니다. 산 전체에 전례 없는 거대한 폭풍우가 몰아치기 시작했습니다. 하늘은 핏빛 검은색으로 변했고 산 전체를 집어삼킬 듯한 돌풍이 절벽을 사정없이 때렸습니다. 그런데 가장 먼저 쓰러진 것은 놀랍게도 그들이 평생 부러워하던 홀로 선 나무였습니다. 가리는 것 없이 모든 햇빛을 받으며 기세등등하게 자랐던 그 나무는 역설적으로 혼자였기에 모든 바람을 온몸으로 맞아야 했습니다. 비바람에 휘청일 때 지탱해줄 이도,
옆에서 바람막이가 되어줄 리도 없었습니다. 고고했던 그 나무는 비명 한번 지르지 못한 채 뿌리째 뽑혀 계곡 아래로 허망하게 굴러떨어졌습니다. 이제 차례는 절벽 끝의 두 나무였습니다. 비바람은 그들을 가차없이 뒤흔들었습니다. 가지가 꺾이고 잎사귀가 다 떨어져 나갔습니다. 벼랑 끝으로 밀려나가는 공포 속에서 비명이 터져 나왔습니다. 이제 끝이야. 우리는 여기서 죽을 거야. 도저히 견딜 수 없어. 하지만 그 순간 기적이 일어났습니다. 거센 바람이 한 나무를 벼랑 끝으로 사정없이 밀어붙이자 땅속에서 뿌지직하는 소리와 함께 옆에 있던 나무의 뿌리가 상대의 뿌리를 꽉 붙들었습니다. 수십 년간 햇빛을 가린다고 서로를 미워하며 밀어내던 그 긴 시간 동안 보이지 않는 땅 밑에서는 두 나무의 뿌리가 서로를 칭칭 감아 하나의 거대한 바위 같은 덩어리가 되어 있었던 것입니다. 한 나무가 왼쪽으로 쓰러지려 하면 오른쪽 나무의 뿌리가 온 힘을 다해 지탱해 주었습니다. 오른쪽 나무가 흔들리면 이번엔 왼쪽 나무의 뿌리가 흙을 움켜쥐며 상대를 붙잡았습니다. 그들은 평생 서로를 이기려 싸웠다고 생각했습니다. 하지만 사실은 그 치열한 삶의 투쟁 속에서 서로의 존재에 가장 깊숙이 길들여져 있었고 서로를 지탱하는 법을 몸소 익히고 있었습니다. 폭풍우가 몰아치는 그 어두운 밤, 두 나무는 생전 처음으로 깨달았습니다. 상대는 나의 빛을 가리는 적이 아니었습니다. 내가 죽음의 벼랑으로 떨어지지 않게 붙잡아주는 이 세상에 단 하나뿐인 나의 생명줄이었습니다. 가지는 서로를 밀쳐냈을지 몰라도 그들의 생명의 근원인 뿌리는 이미 하나로 공존하고 있었습니다. 기나긴 밤이 지나고 거짓말처럼 해가 떴습니다. 산은 만신창이가 되었지만 절벽 끝의 두 나무는 여전히 그 자리에 당당히 서 있었습니다. 비록 가지 몇 개는 부러지고 모양새는 초라해졌을지언정 그들은 함께 살아남았습니다. 4. 우리의 인생, 그리고 옆 사람의 뿌리. 여러분, 우리의 인생도 이 나무들과 다르지 않습니다. 젊은 시절의 부부나 오랜 친구, 혹은 동료들은 서로의 자존심을 세우며 치열하게 살아갑니다. 때로는 상대가 내 인생의 햇빛을 가린다고 원망하기도 합니다. 당신만 만나지 않았어도 내 인생이 이렇게 힘들지 않았을 텐데, 너만 없었으면 내가 더 높이 올라갔을 거야. 이런 모진 말로 서로에게 상처를 주며 각자의 길로 가겠다고 가지를 뻗으려 애씁니다. 하지만 인생이라는 거대한 폭풍우가 몰아치는 노년에 접어들면 비로소 알게 됩니다. 나를 가장 힘들게 했던 그 사람이 사실은 나의 가장 깊은 곳이 무너지지 않도록 지탱해주던 공존의 뿌리였다는 사실을 말입니다. 글을 쓰며 목끝이 아려옵니다. 여러분, 지금 잠시 자신의 주름진 손을 바라보십시오. 그리고 생각해 보십시오. 이 거친 손을 잡아주던 다른 이의 손들을 지금도 곁에 두고 계신지요? 아니면 어느새 원망의 무게를 이기지 못해 멀리 보내버리신 건 아닌지요? 인생의 마지막 폭풍우를 견디게 하는 힘은 화려한 햇빛도, 돈도, 명예도 아닙니다. 홀로 서 있는 고고함은 바람 한 번에 무너질 뿐입니다. 우리를 끝까지 서 있게 하는 것은 수십 년간 미운 정고운 정으로 얽히고 설킨 투박하지만 단단한 옆 사람의 뿌리입니다. 지금 옆에 있는 사람이 혹시 당신의 햇빛을 가리고 있다고 느껴지시나요? 그 불편함과 서운함이 사실은 당신이 인생에서 완전히 쓰러지지 않도록 땅 밑에서 당신의 발을 꽉 붙잡아주고 있는 사랑의 다른 이름일지도 모릅니다. 서로를 이겨야 할 대상으로 보지 마십시오. 우리는 서로를 이기는 존재가 아닙니다. 우리는 서로를 견디게 해주는 존재입니다. 마지막 순간에 우리를 일으켜 세우는 것은 결국 우리가 평생을 투닥거리며 함께 만들어온 그 뒤엉킨 뿌리의 힘일 것입니다. 오늘 저녁 식탁에 마주 앉으실 때 옆에 있는 분을 따뜻하게 한번 바라봐 주십시오.
불평 한마디 안 하고 살아온 사람은 이 세상에 없습니다. 투덜거리며 때로는 서운해하며 그렇게 우리는 함께 살아왔습니다. 하지만 그 긴 세월 동안 보이지 않는 곳에서 우리의 뿌리는 이미 하나가 되어 있었습니다. 폭풍우가 지나간 뒤에도 우리가 여전히 서 있을 수 있는 이유는 바로 당신 옆에 있는 그 사람 때문임을 기억하십시오. 긴 이야기 들어주셔서 감사합니다. 오늘도 곁에 계신 분과 함께 세상에서 가장 단단한 뿌리를 내리는 따뜻한 하루 보내시길 바랍니다.